ฮะ กินลูกลง ที่นี่ก็ กินลูกลง ขอเจริญพร สวัสดี สำบายดีพ่อแม่พี่ๆ ทุกท่านทุกคนที่กำลังติดตามรับชม หรือว่ากำลังติดตาม หรือว่าติดตามแล้วเนาะ หรือว่ายังบ่ทันติดตามอยู่ ก็ขอเจริญพรกดติดตามนำเด้อ โยมพ่อโยมแม่ ตอนนี้หลวงพี่ วันนี้หลวงพี่ประมาณ ตอนนี้ 11 โมงเนาะ หรือว่า 5 โมงอยู่ไทยเนาะ 11 โมงหลังเพล เดี๋ยวประมาณบ่ายโมง หลวงพี่ก็สิได้อำลาพาจากเณรน้อยเนาะ หลวงพี่จะเดินทางไปไทยแล้ว เณรนาคิน หลวงพี่เคยถ่ายประมาณน่าจะสองสามคลิปแล้วลง สิมาสัมภาษณ์แบบถามเนาะ ว่าเพิ่นชื่อหยัง เป็นคนอยู่ไสนะ เณรนาคินนี่แนะนำตัวมั้ง ชื่อหยัง เจริญพรก่อน เฮ้ย ก็เลยอายแล้วเว้ย ฮะ เอา เป็น เอาขึ้นมา ย่างมาแล้ว มานี่ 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 เอา ไป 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 สิสัมภาษณ์ท่านไปแล่น อาย เอ้ย เณรน้อยนี่เป็นอาย อาย อาย ชื่อหยัง เอา ก็เว้าแม่ เป็นผู้หญิงหรือผู้ชายนี่ ฮะ ผู้หญิง ผู้ชาย อายเนาะ เณรน้อยเป็นอาย หลวงพี่ก็บ่มีหยัง ก็มี สิมาถ่ายคลิปทักทาย แล้วก็สิได้เล่าสู่ฟังว่า ดีใจนะ หลวงพี่จะไปไสเนาะ อันนี้ก็เป็นเณรนาคิน แต่บ่ให้เว้าก็บ่เว้าเนาะ เว้าเบิ่ง ชื่อหยัง ชื่อหยัง คนบ้านใด